어려운 못하는 게 없는 것 같아요. 그냥 보면. 박주는 못하는 게 없어. 아 이런 겁니다. 야 이런 거 쉽지. 할 것 같아. 무엄마가 있으면 위에 쳐주면 되는데 없나? 에이, 발로 이렇게 빼가지고 다시 한번 찍어야 하는 거 아닌가? 아니 왜 저렇게 진짜 미련하다. 처음 봐요, 저런 장작배. 처음 보. 헤이 잠깐만요. 헤이 잠깐만요. 헤이 잠깐만. 헤이 김사장님. 잠깐. 헤이 김사장님. 잠깐. 야, 이 힘차겠다. 야. 저 도끼 너 뽑기 힘들게. 근데 힘은 되게 좋아. 저게 돼요? 예. 되나? 근데 힘은 진짜 세다. 한 번만 더. 사냥할 수 있습니다. 이런. 됐어. 드디어 찾았다. 선생님 천직. 이거였다. 와. 야, 헤이 지상 번개 됐어요. 가자, 이제 집에. 많이 떨어져 보여. 영아, 한번 보여줘. 조심해야 돼. 무릎 조심해야 돼요. 힘 빼고. 오! 나이스. 힘 빼고. 잘한다. 한 방에 하는 사람 있는데. 왜 이렇게 잘해? 쭉 치면 돼요. 이거구나. 기계인데, 이거. 진짜 잘한다. 역시 타자 출신이라 다 잘하네. 자, 잠깐, 형, 도전! 뭐야 몇 점 아니야 너무 얇아. 에이, 이거 어려워. 뭐 이쑤시개 만드니? 살짝만 치면 돼. 저게 되네. 대영이가 멋있다. 아!